nihin tambal chen kan lian le len pasti chin um nam poya rak chuam mi zoom tu hoidot nulapa ulenao nan di lak jisu khri min hin nan kun kan tai na boi pani nan her ni chen cha chuan an in pe ko na se chin um na khi pathian ni asar mi asin hi thit um ta pangin hin boi pani in chu kho khar tha deri chu in chu kho khar chu asut par nak cha nung tha se hi kan pathian sadu tha ase chu cha chun hebru dal hai thong chang li na ka chun jai din da ti dia chun thi tum na hi mi dia te ni kan mai sa kan upat ok si dia de i thi tum na hi ai thi um min ha zong ni kan upat kan ti za ok asi wat tu ge thi tum na boi song mi hoi nu hoi ba don mi zoom tu u na vi te zong ni kan upat kan ti za ok asi ti hi mai sa chim du pathian mai le minung mai ya bia ane tiam mi ha ti tu tan te nan si ti kha mai sa vun chim du bi se kathin lung nem tu chung jing nu sin kanol ton nang le kai pum kha si na sam ri kan si ram ti ka do bi gle ka bi zun fang o kan thin lung pum kha da mun se lo ki a ki lu ma lum chi ding in leng ji u si dot na runin toya zum zali dot na zane kachan ai kuno lung si hangam dot big me nang he chun tamba chan pen lian du pi dinga ho ni da pe le mas pi ju ata asimi pu sam he ni tamba chan pen lian sna long long ke ni da pe e yang ne chot ka hin du pithi du tambal pale a goi le bial te mau nu le a mo le bial te sa bi pha ya phun pha an la di cham i tu a chun pathian mai le minung pha ya bi hal nak le bi kam na kan nak to cham thalai hi ga bi hal nak le bi kam na kan to mi na hi bible ni nu le wa ko nga achim ning le akat ton tiat ning char chanin bingam nak li be hal nak to mi an rak si cha hi hi pathian mai le minung phaya kan to mi si hi bingam hi ama pathian dia char chan trip khimen kan to mi si cha ka upat ka ti za ri mok si ti mi lung put he ka hin nu pithi tu ba si se mau nu si se nan kan to pian nak lai jisu khrimenin kan non ha apakat na kha nu pithi tu tlang wal ba bi hal na le ni kam na karak to mai sala bi hal na pathum ka to lai kha di in khan bi hal a bi kam na pakhat ka na pe chi te lai hi ka bi hal na hi na ma na lung na khe bo ni ten na khali lai pathian mai le minong mai ya na kam ma sia chun ka kam tia na khali lai nai kam ngam lo si sia chun a kai kam ngam lo tia tiam den na khali nak lai jesu kriminen kanon lang ma chan pek lian leng pas di hin
ซุงซาก็ต้องปีติงะกระทิ้งจับมันตุกินใจติ๊กมันอาเกี่ยมอะไรกับปีจุนกระเทียนบันไหลเล่าเดียเดียนักขมบ่ไก่กับฮัลโหลเลี้ยงบาสจิจูซุงซาก็ต้องปีติงะกระทิ้งจังจ้าจังดังกระปงตาคลิปคลิปไหลเล่าเดียเดียนักขมบ่ไก่กับไก่ล้มไปบนเดียกันชนเดียกบันตุกินกันตุปีอสิจังไหลจ้าเลี้ยงบาสจิจูเกี่ยมกระปุ่มกายโดนบันตุกเตนกระโดดไหลอีกระเจ้าเข็นคลิปคลิปไหลเดียเดียนักขมบ่ไก่กับอารมณ์ตุกเชื่อจนตะวันฉันเป็นเรียนนี่อันตุปีอสิติกนี้เลี้ยงบาสจิสินีอันตุนายอหุนตัวมีอภิกรรมนักเฟียลเตะกระชันชุ่มเฟียลเตะกระสุนริมริมไหลตีมีชิงเชี่ยนะคะกุดดองฟันไอเกนดิโอเมจูจูอรรถนักจานสไลด lúc lúc nặng tầm đi cái này lên vas đi cút đồng á ông đi cút đồng phật hi nằm vào chân bệnh liền đi bị phim hài lên bất thiện mày á can bột lại can chân bờ xim xim lại rồi dây vẫn túc giờ vẫn tập hết rồi á cái đun chung can dâu kim xim xim lại kìa bia ai cầm na hết chữ nặng tận tề xin thì khai sự kinh nên phòng an thân thấy anh tự hoàn chân lên vas đi bị cầm na cái đun tuổi về lại เลงวัสดีตามว่าฉันเป็นเรียนฮีซุงซากับภาษาดิงะกับวันอีใจติ๊กมันอ่ะเกี่ยมอะไรเลยกับปิ้นจุนก็คิดว่าตักเปิลฟิมฟิมไหลเราเดียเบียนักขมบ่ฮัลโหลตามว่าฉันเป็นเรียนจูซุงซากับภาษาดิงะกับวันจักจ้าจางดังกับปมตักเปิลฟิมฟิมไหลเราเดียเบียนักขมบ่ฮัลโหลทุกBible ni akan cuan piang bentukin kepasal si cang cha tangbal chan peng lian chu kati za lai kau pat lai atoi dia kai dor zung za lai dia pia nai ka bo lung lok nak tam pi nai asia chun leng bas ti zok ni apasal asi chan dik mi tangbal chan peng lian sina aduna ye hun to mi bikam nak fil te kaกันชุ่มเบลตีกระสุนพิมพ์ไลน์นี่มีชิงเชี่ยนักจ้าไอเกนมีกุดตรงเผลอชูอรรถนักจ้านเสียไปไลมตุกิกาเห็นตามาฉันเป็นเรียนกุฎตองอาอุ้มมีกุฎตองพลฮีแรงมาสตินี้กันนุ่นชุ่มเวียนเตะกันกิลตักปักไล่ลอยเชิญกันจีจับปักฝนไล่กันต้องปัดไล่นัดโดยเตะกายโดนเป็นไล่อย่าพิ้งไอ้คำมีชิ้นเชียนาเตะสิทธิค่ะจิสุคริมินินของอันทันไทยอาเซียเชิญอัตวาเชิญไปกำนาจงอันตัวนี้จังจ้าประเทศไทยเลยไม่ต้องไปเนี่ยจำนะกันในเพียงเท่าไรอันเป็นที่อินประเทศไทยฮะอันเป็นกัมมิคะกันชันชุ่งกันสุริมคิมไลเดียอันกุดเตอันอันไลอันกุดกันสีไทยจูอันกุดอันชีมีต่างจุนไบเบิลกันเชียร์อีฮิประเทศไทยฮะประเทศเบียจุงฮะกุดสีอินกันเป็นกัมมิกันสุริมคิมไลที่มีจิ้งเชียร์นักจ้าสิประเทศสินะจะจำนะกระไรท่าไรต่างจำไรฮาเลลูยาสุนปาร์นักเฮคัดมีปะเทียนไม่สปิกัดนบินทางจะสิโกเซ่กับปะเทียนบอยปา
ฮิวเลยคำทกกาอีนังนี้นรกเสริมีอินชุมโคคาจูในหินนี้อัตังวาชันเป็นเลียนเล่เล่ปัสตินีอัตักอินอันเทียนจะในเป็นการทั้งชั้นอาเมนเฮียนที่ดุมนาฮีชันคุ้มอามุมีที่ดุมนาสครามเสียเดียนสินาสามฝักหลินทากจำอาเมนนังมาไม่เล่มิปิมายาอันบิกรรมนาฮีปัจจัยปล่อยพระอันตักอินอันที่คู่นักฮันตังวาชันเป็นเลียนทรงบ่มโลเล่ปัสตีทรงหิบบ่มในเกาหลีนสินาสามฝักหลินทากจำอันดุมชุ่มอาตีฟ้าที่ชั่วเป็นนาโลนูบาอูนาวจิงลาโรชันเบียนเต็นฮาจ้าบ่มชันองค์ทำมีนูบาชุ่มโคคาร์ธาสารเปียกโกนันเดียนจ้าสามฝักหลินทากจำอินชุ่มโคคาร์ธาอัทธารักันเดียร์เปียกทันตุปเทียนสินาลบนักเบียนชิมบุญคำตูจิสุเมนินทากจำปเทียนอเมนประเทศมายากุชซีอินไบเบิลจุมาที่จำนักทรงกันในเพียงจำนาจ้าอัตวะเชิญวันไอมิดมัวนูบากันซีทีมีเต็นเตเมริสเซอร์ติฟิเคชั่นจุมาเมนอันพุทธนักจานอัศลัยอันมาที่เห็นอภิคันนักอันพุทธไปสลายฮันปีดูเต็นเตอันโมเลนโกยติงาอันโซมินฮันิคันประคันโนประคันเดนอันพุทธพุทธไปเตลัยข้าข้ามีนันทุนติติกะไม่ลุนวันหนังค่ะฮิกาเห็นชุมโคคาร์ท่ากันสลายชุมคาร์จ้าสิเซคริปเอาจ้าสิเซมีพุนจ้าสิเซไม่บังเอิญกันเจียวไล่ที่หนักจ้าไม่ลุนวันนะอันไหนเท่าไหร่จูปนีอันสิติไหลเราปุ่มขัดอันสิจังไหลประเทศเนี้ยฟัดมีนาจูเอาหูมันนี่เทนดินหาละเสียงจะเพียงจะชอบอเบดูกันประเทศมีทางจะสิเกาเสกคริฟามีนี่กันไงมีพุ่งหนึ่งประตูเต็นประเทศไทยมีกำหนักและจับหนักเห็นกันฟัดจังนาจ้าอัตุนาจิเดมทองเห็นตั้งวาฉันเป็นเรียนเล่เล่บาสจีจูนูวาที่จังที่ข้าศิษย์สุคริมินินทองกันแท้นะแม่ดีลังสไปแบกนักฮิโร่ข้าศิษย์นูวาปุยที่กันที่จังที่มี
ถ้าหนักเต้นเต้วันเลยเลยกับบินอาหารนี้เมรี่ซอร์ติฟิเคตตัวเฮเปียกหมักจานสไลด์